러브 플러스 32카운트 4 비기너레벨의 시스템을 해볼게요. 세션 1 싱코페이티드 위구 골발 사이드 비하인드 사이드 크로스 사이드 비하인드 리커버 사이드 셔프 카운트 1, 2, 3, 4, 5, 6, 7, 8 세션 2 크로스 라이 리커버 사이드 셔프 크로스 라이 리커버 사이드 뒷사이드 코러스 왼쪽으로 왼발 포드 스케트 카운트 1, 2, 3, 4, 5, 6, 7, 8 세션 3 코드 라이 리커버 백 러브 셔프 왼발 왼발 포드 러브 셔프 카운트 1, 2, 3, 4, 5, 6, 7, 8 카운트 섹션 4 왼발 포드 스텝 사이드 포인트 포드 스텝 사이드 포인트 세습 박스 크로스 백 사이드 크로스 카운트 1, 2, 3, 4, 5, 6, 7, 8 풀 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 해군 사이드 터치 사이드 터치 암 액션 같이 할게요 1, 2, 3, 4 태그는 2월 4월, 5월 32카운트 끝나고 태그는 3번 있어요 풀 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 2월 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 해군 1, 2, 3, 4, 3월 1 1, 2, 4, 5, 6, 7, 9 1, 2, 4, 5, 6, 7, 9 1, 2, 3, 4, 6, 9